드라마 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 하셨어요 드라마라는 곡이 이거는 제 미공개 자작곡인데요 이 곡은 스무 살 때 썼어요 스무 살에 되게 동요 같은 곡이에요 요새는 이런 감성이 노력해도 안 나오더라고요 이런 곡을 써보고 싶어서 시도를 했었는데 이제 안 나오더라고요 딱 그때 실수일 수 있는 곡의 감성이 따로 있는 것 같아요 이 곡은 진짜 콘서트에서만 들으실 수 있는 드라마라는 곡 들려드릴게요 이 곡이 된 듯 꽃송이의 꽃잎 하나하나까지 모두 날 위해 뛰어넘지 올림픽 때로 뚝섭여 원지 선총골목골목 예쁜 식당 나를 빛장 부리게 만든 추억 같은 달사들 다시 누구가 사랑할 수 있을까 예쁘다는 말 들을 수 있을까 하루 하루 단 하루만 기회가 온다면 죽은 힘을 다해 빛나니 언제부턴 언제부턴가 강력하게 단초로 바퀴던 배경음악 소명이 빠진 세트장에 혼자 남겨진 나는 반영을 맡은 그냥 평범한 여자 꽃도 하늘도 한견도 거짓말 나의 드라마는 또 이렇게 끝나 남았는지 조차 모르게 끝났는지 조차 나 모르게 모르게 감사합니다 아 너무 좋다 드라마는 360도 전용이네 고맙습니다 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 고맙습니다